এই অস্তিত্ব নাই, আত উত কাটি ফালাইছে। মানুষে মানুষরে এভাবে খেদায় না, এমন অমানসিকভাবে যে খেদানি খেদাইছে, হিংসা অনটন মানুষে মানুষর লগে থাকে, বিবাদ থাকে, কিন্তু এইসব এই যেভাবে কোনো মানুষে মানুষরে খেদায় না, যে পশুর আচরণ যেটা করছে, এরার অবস্থাটা কি অইবো এই দেশে? বাঘর মুল্লুক পাইছে নাকি? যেমনি মানে, এমনি পথে পথে মানুষরে খেদাইয়া খাচ্ছে, কেল্লাই খেদাইছে আমার ভাইরে। আমি এটা তো ঠিক আছে। ঠিক আছে। বড় ভাই। বড় ভাই। বড় ভাই। আমার ভাইরে এভাবে বাড়িতে দাও। একটু জোরে, আরো সাইডে হোক মাইক। কর্মদায় এই একটু জোরে কইন আপনি ভাই, আরো তার সব। দাওয়াত দিয়া নিয়া তারা এইভাবে খেদাইয়া নিয়া তারা কাটিয়া আমার ভাইগুরে মারছে। কের লাগি নিয়ে এলো, কের লাগি মারলো তারা, কোন জেরে মারলো তা আমরা কইতাম পারি না। এখানে শ্বশুর বাড়ি তো এমনেও হঠাৎ এখন 2 দিন পর পর তার বাচ্চা কাচ্চা আছে, এখানে যাওয়া লাগে, তো বউ ফোন দিতে যাইতো, গেছে এইভাবে তারে এই বাড়ির ভিতরেই খেদাইছে, এইভাবে খেদাইছে। এই অস্তিত্ব নাই, আত উত কাটি ফালাইছে। মানুষে মানুষরে এভাবে খেদায় না, এমন অমানসিকভাবে যে খেদানি খেদাইছে, হিংসা অনটন মানুষে মানুষর লগে থাকে, বিবাদ থাকে, কিন্তু এইসব এই যেভাবে কোনো মানুষে মানুষরে খেদায় না, যে পশুর আচরণ যেটা করছে, এরার অবস্থাটা কি অইবো এই দেশে? বাঘর মুল্লুক পাইছে নাকি? যেমনি মানে, এমনি পথে পথে মানুষরে খেদাইয়া খাচ্ছে, কেল্লাই খেদাইছে আমার ভাইরে। আমি এটা তো ঠিক আছে। ঠিক আছে। সে বলছে যে, "মামা, আমরা হসপিটাল আনছি না।" এই খবরটা পাইয়া আমি হসপিটালে বানাইলাম। তখন দেখে না ভাই।